오래가는 기침, 그냥 넘기면 위험합니다. 기침이 오래가는데 감기겠지 하고 넘기고 계신가요? 그 기침, 기관지 폐렴일 수 있습니다. 기관지 폐렴은 기관지와 폐에 염증이 생기는 질환입니다. 초기에는 감기처럼 시작하지만 고열, 누런가래, 숨가쁨으로 악화될 수 있습니다. 특히 어린아이와 노약자는 빠르게 진행될 수 있어 더 위험합니다. 면역력이 떨어질 때 더 잘 발생합니다. 평소 항산화 성분이 풍부한 브로콜리, 당근, 귤, 그리고 배와 도라지 같은 식품은 기관지, 점막 보호에 도움을 줍니다. 수분 섭취 역시 가래를 물개의 회복을 돕습니다. 오늘 바로 실천하십시오. 따뜻한 물을 자주 마시고 실내 습도를 40에서 60%로 유지하세요. 기침이 일주일 이상 지속되거나 숨이 차다면 반드시 진료를 받으십시오. 초기에 관리하면 충분히 회복할 수 있습니다.